సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేయండి, మా నోటిఫికేషన్స్ మీకు వస్తాయి. సుగుణాల సిరి ఛానల్కి స్వాగతం. ఈరోజు మనం చెప్పుకోబోయేది మనందరి కోసం. చంటి పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ దాకా దగ్గు, ఆయాసం, జలుబు, కఫము ఇలాంటివన్నీ ఉంటున్నాయి కదా. ఇప్పుడు అందరికి అది కామన్ అయిపోయింది. చంటి పిల్లలకి తల్లులు పడుకొని పాలిస్తుంటే పొరబోయి లంగ్స్లో చేరి పాల ఉబ్బసం అని అలా డాక్టర్స్ చెప్పడం, అలాంటి వాళ్ళకి మనం ఇంట్లో టెంపరీగా చేసుకొని ఏది చేయడానికి ఉండదు. ఒక్కోసారి అర్ధరాత్రి ప్రాబ్లం వచ్చింది, అప్పుడు అర్ధరాత్రి హాస్పిటల్స్కి పరిగెత్తలేము. కాబట్టి అలాంటప్పుడు మనం ఇంట్లో ఇలాంటి చేసుకోవచ్చు, దానివల్ల మంచి రిజల్ట్ కూడా పొందవచ్చు. ఇవేంటంటే ఇది పచ్చకర్పూరం, ఇది పిప్పర్మెంటు, ఇది వామ్ పువ్వు, ఇది పిప్పర్మెంటు, ఇది వామ్ పువ్వు. ఈ వామ్ పువ్వు తెల్లగా ఉంది, ఈ వామ్ పువ్వు ఎర్రగా ఉంది కదండి. కొట్లో అడిగితే తెల్ల వామ్ పువ్వు అడిగితే ఇస్తారు, లేదంటే ఎర్ర వామ్ పువ్వు అయినా ఇస్తారు. వీటినన్నిటినీ సమాన భాగాలుగా తీసుకోవాలి. వీటిని మేము ఆల్రెడీ ఫస్ట్ కరోనా వచ్చిన టైంలో వాడామండి. చాలా మంచి రిజల్ట్ వచ్చినాయి. అది ఎలా వాడాము, మీరు ఎలా వాడాలి అనేది కూడా చెప్తాను. ఈ మూడింటిని ఈక్వల్ క్వాంటిటీస్లో తీసుకున్నాము. ఇప్పుడు తెల్లగా ఉండే ఈ వామ్ పువ్వుతో తయారు చేద్దాం. ఇది వచ్చి పచ్చకర్పూరం. ఈ పచ్చకర్పూరం కొంచెం పెద్దగా ఉంది, చేతితో నలపలేం కాబట్టి ఇలాగా వేసుకొని కొంచెం మెత్తగా దంచుకుందాం. ఒక గాజు సీసాలో నిల్వ చేసుకోవాలి ఇలాంటి వాటిని అన్నిటినీ. ఇక ఈ వామ్ పువ్వు, ఈ పెప్పర్మెంటు, ఈ పచ్చకర్పూరము అంతా ఈక్వల్ క్వాంటిటీ తీసుకున్నాను. పచ్చకర్పూరం 25 గ్రామ్స్, పెప్పర్మెంట్ 25 గ్రామ్స్, వామ్ పువ్వు 25 గ్రామ్స్. ఇవి ఎక్కడైనా షాపుల్లో దొరుకుతాయి. దీన్నంతా ఇలాగా చేయి తగలనివ్వకుండా, ఒకవేళ చేత్తో చేసుకోవాలనుకోండి ఆల్రెడీ చక్కగా హ్యాండ్ వాష్ చేసుకొని చేసుకోవచ్చు. కొంచెం మనం నూరుకున్నది మాత్రం పచ్చకర్పూరం వరకే నూరుకున్నాము. ఈ పిప్పర్మెంటు, ఈ వామ్ పువ్వు అనేది బయట గాలి తగలగానే నీళ్ళగా మారిపోయిద్ది, నీరైపోయిద్ది అన్నమాట. చాలా ఈజీ, ఎవరైనా చేసుకోవచ్చు. ఇది మొత్తం పిప్పర్మెంట్ గురించి ఈ జనరేషన్ వాళ్ళకి తెలుసో తెలియదు కానీ పెద్దవాళ్ళు అయితే పంటికి నొప్పి వచ్చినా కూడా ఆ హోలు పడ్డ ఆ దానిలో ఎంత అర్ధరాత్రి అయినా ఇంట్లో పిప్పర్మెంట్ ఉండిద్దండి. దాన్ని ఆ హోల్లో వరకే పెట్టుకుంటారు, మళ్ళీ పక్క పళ్ళకి తగిలితే ప్రమాదం అని. నేనైతే హ్యాండ్ వాష్ కూడా చేసుకున్నాను కాబట్టి ఇవి చాలా వాల్యుబుల్ అండి, కొంచెం ఖరీదు కూడా ఉంటాయి. దీన్ని ఇలా వేసేసుకున్నాను మొత్తం. అసలు ఈ వాసనకే ఇప్పటికే ఎవరికన్నా బ్రీతింగ్ ప్రాబ్లమ్స్ ఉంటే పోతాయి అన్నమాట. అంతా ఇంట్లో పెడితే ఇల్లంతా, కారులో పెడితే కారు అంతా, ఎక్కడ పెడితే అక్కడ అదంతా అసలు ఈ సువాసన మయమైపోతాయి. వదిలేమ్మ కింద పడ్డాయి. ఇలా పెట్టేసుకొని మనం పైకి కిందకి ఒకసారి కలిపేసుకొని ఈ ఎండలో మూత పెట్టేసి గాజు సీసాలోనే కలుపుకోవాలి. ఈ ఎండలో అలా పెట్టామంటే 2-3 రోజుల కల్లా లిక్విడ్ అయిపోద్ది అన్నమాట. ఇప్పటికే చూడండి అది మీకు తెలుస్తుందో లేదో ఇలా అయిపోయింది. ఇప్పుడు మనం ఎర్ర పిప్పర్మెంట్తో ఎర్ర వామ్ పువ్వుతో చేసుకుందాం. ఫస్ట్ మీకు ఎలా చెప్పానో అలాగే అండి. ఇప్పుడు మనం ఎరుపు పిప్పర్మెంట్తో చేసుకుంటున్నాం అన్నమాట. వామ్ పువ్వు, ఎర్ర వామ్ పువ్వు, తెల్ల వామ్ పువ్వు ఉండిద్ది, పిప్పర్మెంట్ కాదు. ఇది చూడండి దానిమ్మ రంగులో ఉంది. ఇది వెంటనే నీరైపోయిద్దండి, చక్కగా చేసుకోవచ్చు. అందుబాటులో ఉన్న వాళ్ళందరూ చేసుకోవచ్చు. దీన్ని కూడా ఇలా కలిపేసి పక్కన పెట్టుకుందాం. వాటరీగా అయిపోద్ది అన్నమాట. ఇంకా దీన్ని ఎలా యూస్ చేసుకోవాలి చిన్నపిల్లలకి మనకి అనేది నేను చెప్తాను. వీటిని పక్కన పెట్టి ఇంకా ఇలా లిక్విడ్ లాగా కాకుండా మనం ఒక వేజ్లైన్ లాగా, జెండు బామ్ లాగా కూడా తయారు చేసుకోవచ్చు. కొంచెం మూత పెట్టి పక్కన పెడితే వాటర్ అవుతూ ఉంటుందండి. జెండు బామ్ లాగా ఇలా చేసుకోవాలండి. ఇది ఎలా చేసుకోవాలంటే నా దగ్గర బీ వ్యాక్స్ అయిపోయింది, అందుకని మీకు చేయటం చూపించడం లేదు. ఇది వచ్చేసి ఇదిగోండి అప్పుడే వాటర్ అయిపోయినాయి చూసారా. ఇలా ఈ లిక్విడ్ని ఇవన్నీ కూడా రాగా తీసుకొని కొంచెం వ్యాజ్లైన్,
కొంచెం బీ వ్యాక్స్ వేసి డబుల్ బాయిల్ చేస్తే ఇలా వచ్చిద్ది. దీన్ని మనం జెండు బామ్ లాగా ముక్కుకి గొంతుకి రాసుకోవచ్చు. చూపించినాను. జెండు బామ్ లాగా ముక్కుకి గొంతుకి రాసుకోవచ్చు అన్నమాట. చాలా హాయ్ ఫీలింగు, లంగ్స్లో దాకా చాలా హాయిగా ఉండిద్ది. ఇంకోటి ఏంటంటే ఈ లిక్విడ్స్ ఈ రెండు కూడా ఎలా వాడాలంటే, మాకు ఇంట్లో దోమలు లేవండి, లేదంటే ఆల్ అవుట్స్ ఇలాంటి రీఫిల్స్ ఉంటాయి కదా, ఆ పైది తీసేసి ఈ లిక్విడ్ వేసి మళ్ళీ సేమ్ ఆల్ అవుట్ ఎలా పెట్టుకుంటామో అలా పెట్టుకుని స్విచ్ చేసామంటే నైట్ అంతా రూమ్లో హ్యాపీగా కమ్మటి సువాసన వచ్చేసిద్ది. ఇంకా దీన్ని మనం ఇదిగండి, నేనైతే వైట్ తయారు చేశాను, రెడ్ మీకోసం ఇప్పుడు తయారు చేయడానికని తెచ్చాను, కానీ రెడ్ నా దగ్గర లేదు. వైట్ అయితే తయారు చేశాను. ఇదిగండి వైట్ ఇలా ఉంటుంది తయారైనాక. మీకు కనిపిస్తుందా అండి? ఇలా ఉంటుంది వైట్ తయారయ్యాక. ఇక దీన్ని మనం మాస్క్ అనేది ఇంతవరకు వదిలిపెట్టలేదండి, వదిలిపెట్టొద్దు కూడా, ఎందుకంటే ఇంకా ఏవేవో చెప్తున్నారు కాబట్టి ఆ జాగ్రత్తలు పాటిస్తూనే మనం ఇక గడపాల్సి వచ్చిద్ది. ఇలా మాస్కులో ఒక్క చుక్క ఇలా మాస్కులు వేసుకొని బయటికి వెళ్ళబోయేటప్పుడు అంతే. చూసారా? మీకు తెలుస్తుందా? ఇలా ముక్కుకు మాస్క్ పెట్టుకున్నాం అనుకోండి, ఇలాగా మంచి సువాసనతో చాలా బాగుండిద్ది. ఊపిరి ఆడకుండా ఇబ్బంది పడతాం కదా ఇలాంటి గుడ్డ మాస్కులు పెట్టుకున్నప్పుడు, ఆ ఇబ్బంది ఉండదు. చాలా బాగా హ్యాపీగా ఫీల్ అవ్వచ్చు. ఇక చంటి పిల్లలకి ఎలా రాయాలంటే దీన్ని వాళ్ళకి ఛాతీ మీద గొంతుకి కొంచెమే అండి, ఒక్క చుక్క. మనం జెండు బామ్ రాసుకుంటే ఎంత తిమ్మిరిగా ఉండిద్దో, చిన్న పిల్లలు కదండి, అంత తిమ్మిరిగా ఉండిద్ది అన్నమాట. అందుకని ఒక్క చుక్క దీన్ని ఇలా మనం వేసుకొని వాళ్ళకి ఛాతీ మీద గొంతుకి అలా రాస్తూ ఉంటే ఊపిరాడక ఏడ్చే పిల్లలు, ఊపిరాడక ఇబ్బంది పడి అటు కళ్ళి రాక పోక ఇబ్బంది పడుతూ ఉంటారే వాళ్ళకు కూడా. ఇంకొకటి, బాగా పొట్ట నొప్పి వచ్చి ఇబ్బంది పడేవాళ్ళు నీళ్ళల్లో ఒక్క చుక్క ఈ ఒక్క చుక్క ఇలా వేసుకొని నీళ్లు తాగేసేయచ్చు అనమాట. అలా తాగినందువల్ల ఏంటంటే పిల్లలకి పొట్టలో నొప్పి పుడుతూ ఉండిద్ది, నులి పురుగుల వల్ల కానీ దేని వల్ల అయినా కూడా. ఆల్రెడీ పిప్పర్మెంట్ నోట్లో పెట్టుకోవచ్చు అండి, పిప్పర్నున్న చోట పురుగులను చంపే తత్వం దానికి ఉంది కాబట్టి అలాగా. ఇక పెద్దవాళ్ళు, చిన్నవాళ్ళు, చంటి పిల్లలు, పుట్టిన పిల్లలకి ఇబ్బంది పడ్డా కూడా ఇలాంటి మన చేతి మీద రాసుకొని వాళ్ళ ముక్కు దగ్గర పెట్టినా కూడా మంచి రిజల్ట్ తెలుస్తాయి. అర్ధరాత్రి అపరాత్రి ఏ విషయానికి పరిగెత్తకుండా ఇలాంటి మన ఇంట్లో ఉంటే అండి చాలా పెద్ద ప్రాబ్లమ్సే సాల్వ్ చేస్తాయి. అందుకని ఈ తయారీ విధానం మీకు తెలియజేద్దామని నేను అనుకుంటున్నాను అన్నమాట. లిక్విడ్ ఇలా ఉంటుందండి, రంగు లేకుండా ఉండే లిక్విడ్. అంటే ఇది కొంచెం కుంకుమ పువ్వు వేసేసి అలా ఉందిలేండి. ఇదిగండి, ఇది వైట్ది, అప్పుడే లిక్విడ్ అయిపోయింది. మీ ముందు చేసింది అప్పుడే లిక్విడ్ అయిపోయింది. ఇది వచ్చేటప్పటికి రెడ్. దీన్ని ఒక్క పూట ఎండలో పెట్టామంటే చక్కగా లిక్విడ్ అయిపోయింది. మీరు వాడుకోవాలంటే ఇలాంటి డబ్బాల్లో వేసుకొని వాడుకోవచ్చు చక్కగా. ఇంతే అండి. మా ఛానల్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలానే బెల్ ఐకాన్ని క్లిక్ చేశారంటే మా నోటిఫికేషన్స్ మీకు వస్తాయి.